వెల్కమ్ టు HashtagU. నేను మీ రాజేష్. ప్రస్తుతం తెలంగాణలో వరదలు ముంచెత్తున్నాయి. మరోవైపు కాళేశ్వరం పంపులన్నీ మునిగినటువంటి పరిస్థితి. అసలు కాళేశ్వరం మునుకకు ఏంటి కారణం అనేది అందరిలో వస్తున్నటువంటి క్వశ్చన్. అదేవిధంగా మరోవైపు సీఎం కేసీఆర్ చేసినటువంటి సంచలన కామెంట్స్, క్లౌడ్ బర్స్ట్, వీటన్నిటి గురించి డిస్కస్ చేద్దాం. మనతో ఉన్నారు సుబ్బా రావు గారు, ఎన్విరాన్మెంటలిస్ట్. నమస్తే సార్. సార్, ఏంటి సీఎం కామెంట్ని ఎట్లా చూడాలి? కాళేశ్వరం ముంపుని ఏ విధంగా చూడాలి? ఏంటి మీ ఒపీనియన్? ఒకటి, ముందుగా ముఖ్యమంత్రి గారి ప్రకటన అన్నది, క్లౌడ్ బస్ట్ అన్నది, అది ఆయన చాలా క్యాజువల్గా ఆ స్టేట్మెంట్ ఇచ్చినట్టున్నారు. కానీ ఆ స్టేట్మెంట్ యాక్చువల్గా ఆయనకి బ్రీఫింగ్ ఇవ్వడానికి ఆయన సలహాదారులు, టెక్నికల్ ఇన్స్టిట్యూట్, ఈపీటీఆర్ఐ ఇవన్నీ ఆయనకి సపోర్టివ్గా నిలవాలి. అంతేనే కానీ ఆయన ఏదో క్యాజువల్గా ఇచ్చినాడు, అది మటుకు ఆ స్టేట్మెంటు మనం అంగీకరించాం. అది టోటల్గా అంగీకరించండి. అది రెండోది ఏంటంటే, ఇంత పెద్దగా వర్షాలు పడుతున్నాయి, ఒక్కసారిగా కుంభవృష్టి పడుతున్నది అన్నది. క్లౌడ్ బస్ట్ అంటే తక్కువ సమయంలో ఎక్కువ వర్షం కురవడం. ఇది హైదరాబాద్లో మనం 20 ఏళ్ల నుంచి చూస్తున్నాం. ఒక 15-20 నిమిషాల్లో వర్షం పడుతుంది, ట్రాఫిక్ 8 గంటలు ఆగుతుంది. మరి ఎందుకు అవుతున్నది? మొట్టమొదటిగా ఏమవుతుంది అని అంటే, తక్కువ సమయంలో ఎక్కువ వర్షం పడడం అన్నది ఇది అనూహ్యంగా మారుతున్న వాతావరణ ప్రభావం. అంటే గ్లోబల్ వార్మింగ్గా చూడాల్సి వస్తుంది. అది ప్రపంచ యావత్తు వాతావరణ మార్పులు. ఇది ప్రపంచంలో వాతావరణ మార్పులు కేవలం ప్రపంచంలో అన్నది కాదు కదా, ప్రతి చోట జరిగే చిన్న చిన్న పర్యావరణ మార్పులు ఇవన్నీ జోడించినప్పుడే ప్రపంచంలో ఒక వాతావరణ మార్పు ఏర్పడుతుంది. మరి మనకి వర్షం ఏది, మన గాలులు సౌత్ వెస్ట్ మాన్సూన్ ఇక్కడి నుంచి వస్తాయి, ఏది అండమాన్ నుంచి వస్తాయి అని అంటే, అండమాన్లో వాడేం పార్సిల్ పంపుతలేడు కదా. మనకి భూమి చుట్టూ మనకి వాతావరణం ఉంది, గాలి ఉంది, అది నీరు భూమి నుంచే ఆవిరైపోవాలి. ఈ రియాక్షన్స్, ఈ ఒకదాని మీద ఒకటి ఎలా నీరు, గాలి, వేడిమి ఎలా ముడిపడి ఉన్నాయి అన్నది మనం రోజు రోజుకి మర్చిపోతున్నాం. దాంతో వర్షం పడంగానే ఏందో మనం అందరం భయభ్రాంతులు అవుతున్నాం. ఇది గోదావరి తీర ప్రాంతంలో మొట్టమొదటిసారి పడ్డ వర్షం కాదు. ఎందుకంటే గోదావరి తీర ప్రాంతంలో నిజంగానే విదేశీ కుట్ర జరిగిందా సీఎం కేసీఆర్ గారు అన్నట్టుగా? అది నేను అనుకోవడం ఏంటంటే, గూగుల్లో ఏదో ఒక ఆర్టికల్ వచ్చింది, ఆ ఆర్టికల్ని ఎవరో చెప్పుంటారు, దాన్ని బట్టి విదేశీ హస్తం ఉన్నది అన్నది. అంతగా హస్తాలు ఉండుంటే ఇది ప్రతి ఒక్కళ్ళ హస్తం, ప్రతి వ్యక్తి, ప్రతి దేశం, ప్రతి సమాజం చేతులన్నీ కలిసినప్పుడే ఈ వాతావరణంలో మార్పు వచ్చింది. కనుక కేవలం ఒక విదేశీ హస్తం అన్నది కాదు, ఇది అందరి కంట్రిబ్యూషను. ఇది ఇవాళ జరుగుతున్నది. ఇప్పుడు వస్తున్నటువంటి వరదలకు కానీ ముంపుకు కానీ మానవ తప్పిదంగానే చూడాల్సి వస్తుంది. ఇది మానవ తప్పిదం, కేవలం మానవ తప్పిదం. ఎందుకంటే అగ్రవేట్ అవుతున్నది. ఇంకొకటి, మానవ తప్పిదంతో పాటు వర్షం పడే క్రమంలో మార్పులు వస్తున్నాయి. అది ఈసారే చూడండి, 10 రోజుల పాటు వర్షం పడుతూనే ఉన్నది. మధ్య మధ్యలో ఇది వాతావరణ శాఖ చెప్తూనే ఉంది, కొంత ఈ 4 రోజులు, రాబోయే 4 రోజులు అతివృద్ధత పడుతుందని. ప్రిడిక్షన్స్లో చాలా ఇంప్రూవ్మెంట్ వచ్చింది. కానీ ఏమవుతున్నది అని అంటే, ప్రిడిక్షన్స్ ఏమిటి, వర్షం పడే విధానాన్ని చెప్తుంది. పడ్డ తర్వాత తీసుకునే ప్రిపేర్డ్నెస్ మన రాష్ట్రంలో విభాగాల మధ్య సమన్వయం లేదు. మనము వాతావరణ శాఖ, CWC, సెంట్రల్ వాటర్ కమిషన్, ఏదైతే నదుల ప్రవాహాలను గుర్తిస్తాయో, ఈ రెండింటితోటి మనం సమన్వయంగా పనిచేయడం లేదు. మూడోది, రాష్ట్రంలో డిసాస్టర్ మేనేజ్మెంట్ డిపార్ట్మెంట్ అది ఉందో ఊడిందో కూడా తెలియదు. మరి అది ఏం చేస్తున్నది? డిజాస్టర్ మేనేజ్మెంట్ కమిషనర్ కూడా ఉండేవా, ఏమైనారు అన్నది తెలియదు. ఇంకొకటి, నాలుగోది, ఈ రాష్ట్రానికి క్లైమేట్ యాక్షన్ రిపోర్ట్ అని చేశారు, అందులో ఈ అంశాలు ఏమి లేవు. మరి ఎవరో ఏదో రిపోర్ట్ చూసి కాపీ కొట్టి రాసిందా అది? మరి వరదలు అన్నది ఒక 20-25 ఏళ్ల నుంచి కొత్తగా వర్షాలు పడుతున్నాయి కదా, మరి మనం ఏ విధంగా? ఇంకొకటి, మనం ఈరోజు వరదలు పడ్డాయి, మనం చూసాం కనుక, ఎక్స్పీరియన్స్ అయ్యాం కనుక దీని గురించి ఇంత ఇదిగా మాట్లాడుతున్నాం.
ఈ ఏడాది 4 నెలల పాటు హీట్ వేవ్స్ వచ్చినాయి. ఫిబ్రవరి నుంచి 40 degrees టెంపరేచర్. అవునా? మన రాష్ట్రమే కాకుండా మన దేశం అంతా కూడా హీట్ వేవ్ వచ్చింది. వేడిమి పెరిగినప్పుడు నీరు ఆవిరైతుంది, అదే నీరు వర్షంలోకి వస్తుంది. మరి 4 నెలలు వేడెక్కినప్పుడు ఎంత నీరు ఆవిరైంది ఏమైనా అంచనాలు ఉన్నాయా? ఇప్పుడు వస్తున్నటువంటి వరదలు కానీ వర్షాలు కానీ అంటే గతంలో వచ్చిన హీట్ వేవ్ కి దీనికి కోరిలేట్ అవసరం ఉంది. మరి శాస్త్రీయ మన సంస్థలు కానీ యూనివర్సిటీస్ కానీ ఏం తిని పండుకుంటున్నాయి అవి? ముఖ్యమంత్రికి కానీ ప్రభుత్వాలకు కానీ ఇది వాళ్ళ చేత అడిగించాల్సిన అవసరం ఉంది. మరి మన నగరం చుట్టూ 14 యూనివర్సిటీస్ ఏం చేస్తున్నాయండి? ఎవరు చూడు కంప్యూటరు ఐటీ సెక్టరే కానీ ఇంకోటి ఏం లేదా ప్రపంచంలో? ఇలాంటి విపత్తుల గురించి మనం మాట్లాడమా? ప్రిడిక్షన్స్ లేవా? ప్రిపేర్డ్నెస్ లేదా? సో ప్రభుత్వం ప్రిపేర్డ్నెస్గా లేదు, అక్కడే ఫెయిల్యూర్ కనిపిస్తుందా ప్రభుత్వం? ఎస్, అది ఖచ్చితంగా కనబడుతుంది. ఇప్పుడు మనము వాతావరణంలో ఆకాశంలో జరిగేదానికి మనం కంట్రోల్ లేదు. అది ఎట్లనో కిందే పడాల. అది కింద ఎక్కడ పడుతుంది, దాన్ని ఎలా మనం ట్యాకిల్ చేయాలి, మేనేజ్ చేయాలి, ఎంతమందిని మనం మన రిలీఫ్ సెంటర్స్కి పంపాలా, ఎవాక్యువేషన్ రిలీఫ్ సెంటర్స్ ఇవి ఉన్నాయా? అసలు రిలీఫ్ సెంటర్స్ గైడ్లైన్స్లో ఏముంది తెలుసా? రిలీఫ్ సెంటర్స్ గైడ్లైన్స్లో ముఖ్యంగా ప్రతి గ్రామానికి పాపులేషన్స్ ఇవ్వాలి. అందులో ముఖ్యంగా వృద్ధులు, వికలాంగులు, పిల్లలు, బాలింతలు, చూలింతలు. ఎందుకంటే ఎవాక్యువేషన్ వచ్చినప్పుడు ఈ 5గురిని ప్రథమంగా షిఫ్ట్ చేయాలి. అది ఏదన్నా జరిగిందా? అసలు ఎట్లా పోయినారంటే వరదలన్నీ ఆంధ్రాలో వస్తాయి మనకు వస్తాయా? ఇవన్నీ ఇది ఎవడో చెప్పే బేకార్ మాటలు. మనం చాలా సైంటిఫిక్గా పోవాలా. మనం వచ్చినా రాకపోయినా ప్రిపేర్ అయ్యి. ఇప్పటిదాకా తెలంగాణ చాలా సేఫ్ జోన్లో ఉందనేది అందరి మాట. భూకంపాలు రావు, వర్షాలు రావు, వరదలు ఎందుకు రావండి? భూకంపాలు భద్రాచలంలో వచ్చాయి, వరంగల్లో వచ్చినాయి. రామప్ప ప్రకృతి విపత్తులకు దూరంగా ఉంటుంది తెలంగాణ అనేది చాలా మందికి ఒక భ్రమ. కాళేశ్వరం నుంచి మొదలెట్టుకుంటే కింద కోల్ బెల్ట్ అంతా కూడా కోల్డ్ ఏజ్ పీరియడ్లో -0 degrees తయారైంది. అందుకే మనకి అక్కడ బొగ్గు దొరుకుతున్నది. మరి అది పెద్ద విపత్తు కాదా భూమి పుట్టినప్పుడు? మరి ఆ విపత్తులోంచే మనకు ఒక వరం వచ్చింది, బొగ్గు. మరి మన చుట్టుపక్కల ఉన్న రాళ్ళు, చెట్లే మన వాతావరణ మార్పుల్ని చూపిస్తూ ఉంటాయి. కనుక మనం వీటిని గమనించాలి, వీటిని పాఠ్యాంశాల్లోకి తీసుకెళ్ళాలి. వీటిని మన కార్పొరేటర్స్కి, ఎమ్మెల్యేస్కి కూడా వాళ్ళకి ఒక కోర్సులో చెప్పాల్సిన అవసరం ఉంది. కాళేశ్వరం పంపులు మునిగిపోయిన అంశాన్ని ఎట్లా చూస్తారు? అంటే ఎందుకు మునిగిపోయింది, ఎక్కడ లోపం కనిపిస్తుంది అంటే అది ముఖ్యంగా ఏమైనది అని అంటే దాన్ని అసలు కాళేశ్వరం ప్రాజెక్ట్ సైటింగే తప్పు. రెండోది పంప్ హౌస్ సైటింగే, అది లోవర్ కాంటూర్లో ఉంది. ఎందుకు అని అంటే కరెంట్ ఖర్చు తక్కువ అవుతుందని కింద పెట్టినారు. కానీ వర్షం పడ్డప్పుడు కింది ప్రాంతం మునుగుతుంది. ఎప్పుడు కూడా పంప్ హౌజెస్ని మనం పై ప్రాంతంలో పెడతాం. ఎలానో కరెంట్ ఖర్చు అవుతున్నది, అది కూడా పార్ట్ ఆఫ్ ది ప్రాజెక్ట్ అని అనుకోవాలి. అది ఏం చేసినారంటే ఎవరిచ్చినారో సలహా, కింద పెడితే కరెంటు ఖర్చు తక్కువ అవుతుంది సార్ అంటే, అయ్యే ఖర్చు ఎట్లనో అవుతున్నది. కట్టుకునే బిల్లులు అందరు కట్టుకుంటున్నారు. ఇప్పుడు 40 కోట్ల రిపేరు ప్రజలే కదా కట్టుకోవాలా? వాడు కడుతున్నాడా? ఆ ఇంజనీర్ ఎవడైతే సలహా ఇచ్చినాడో ఆడైతే కడతలేడు. ఇంజనీర్ని బ్లేమ్ చేయాలా, కాంట్రాక్టర్ని బ్లేమ్ చేయాలా, లేకపోతే రీడిజైన్ చేసినందుకు ఎవరిని బ్లేమ్ చేయాలి? అసలు ఈ విపత్తుని ఎవరి మీద రుద్దే ప్రయత్నం చేయాలి, ఎవరిని చూడాలి? సార్ ఒక్కొక్కసారి ఏమవుతుందంటే పెద్ద ప్రాజెక్ట్ తీసుకున్నప్పుడు ప్రథమంగా ఎక్కువ సమయం డిజైనింగ్ మీదే మనం చర్చలు జరగాలి. డిజైనింగ్ స్థాయిలోనే దీంతో ఎంత విపత్తులు వస్తాయి, రెండో డిజైన్ తోటి ఇంకేదన్నా తక్కువ విపత్తులు వస్తాయా అన్నది. కానీ ఏమైందంటే ఈ ప్రాజెక్ట్లో అందరూ వందిమాగతులు, నిలయ విద్వాంసులు ఉండేరు ముఖ్యమంత్రి చుట్టూ. ఆయన ఏది చెప్పినా వీళ్ళు డబ్బు కొట్టి సన్నాయి వాడిండ్రు. అవునా? అంటే అంత దౌర్భాగ్య పరిస్థితుల్లో మన డిజైనింగ్ ఇంజనీర్స్ ఉన్నారా?
అంటే చాలా వరకు ఉన్నటువంటి విమర్శలు ఏంటంటే కేసీఆర్ గారు రీడిజైన్ చేశారు, ఇంజనీర్లని పని చేయలేమలేదు అనేది కొంతమంది మేధావులు చెప్తున్నటువంటి మాట. ఇప్పుడు అంటే మేధావులు మీరు చెప్తున్న ఒకరే వారే చేశారు అంటే ఇప్పుడు తప్పైతే వారిదే అన్నది అంటది. కానీ నేనేమంటా అంటే ఒక మెగా ప్రాజెక్ట్ కట్టినప్పుడు అది ఎంతమంది అయితే ఇన్వాల్వ్ అయినారు, డిజైనింగ్ ఇంజనీర్ నుంచి మొదలెట్టుకుంటే ఓవర్సీయరు లేబర్ దాకా అందరం మనం కలిసి పనిచేసినాం. తప్పు జరుగుతుంది, ఆ తప్పుని మనం గుర్తించుకొని విపత్తు రాకుండా చూడడమే మన మేధస్సు. అంతేగాని అహంకారానికి పోయి నా వల్ల ఎటువంటి తప్పు జరగదు అన్నది లేదండి ఈ ప్రపంచంలో. ఉన్నది అట్లా అందరం తప్పు చేస్తాం, ఏదో ఒకటి తెలుసో తెలియకో. అంతేనే కానీ ఒక 500-600 మంది పనిచేస్తున్న ప్రాజెక్టులో ఒకరోజు ఒక కాంట్రాక్టర్ పైసలు తక్కువై వాడు ఇసుక ఎక్కువ కలిపిండేమో నువ్వు చూసినావా క్వాలిటీ కంట్రోల్లో? ఈరోజు క్వాలిటీ కంట్రోల్ డిపార్ట్మెంట్ చేయడం లేదు. క్వాలిటీ కంట్రోల్ డిజైన్ అవుట్సోర్స్, క్వాలిటీ కంట్రోల్ అవుట్సోర్స్, ఎగ్జిక్యూషన్ అవుట్సోర్స్. మరి డిపార్ట్మెంట్ ఏం చేస్తుందండి? తిని పండుకొని కిక్ బ్యాక్స్ తీసుకుంటుందా? ఈ పద్ధతిని మార్చాలి. సో ఇరిగేషన్ డిపార్ట్మెంట్లో సమూలంగా మార్పు రావాలి. అది చాలా అవసరం. అసలు ఆ సైటింగ్ వగైరాలు అన్నిట్లో కూడా చాలా భవిష్యత్తులో కాళేశ్వరం ప్రాజెక్టు మునక నుంచి ఇలాంటి విపత్తుల నుంచి అంటే సేఫ్ సైడ్గా ఉండాలి అంటే ఫ్యూచర్లో ఏం చేస్తే బాగుంటుంది? మీ సజెషన్ ఏంటి? అంటే ముందు క్షుణ్ణంగా ఒక 100 సంవత్సరాల రెయిన్ఫాల్, ఇది క్యాచ్మెంట్ ఏరియాస్లో ఫారెస్ట్ క్షీణత, వరద ఉద్ధృతిని, దీని మీద క్షుణ్ణంగా చిత్తశుద్ధితోటి అధ్యయనాలు చేయాలి. దాని తర్వాత ఈ అధ్యయనాల ఆధారంగా ప్రస్తుత పరిస్థితుల్లో విపత్తులు ఏ విధంగా వస్తాయి అన్నది మనం చూసుకోవాలి. ఇందులో అన్నిటికన్నా ముఖ్యం కాళేశ్వరం కట్టినప్పటి నుంచి వరంగల్ మునుగుతున్నది. మీరు అదే చూసుకోండి, ఎందుకు సమీక్ష జరగడం లేదు? అంటే బ్యాక్ వాటర్ ఏమన్నా ఎఫెక్ట్? బ్యాక్ వాటరో లేకపోతే వాటర్ డెలివరీ సిస్టంలో తప్పే ఉండొచ్చు. వాటర్ డెలివరీ సిస్టమ్ అంటే ముఖ్యంగా ముందుగానే చెరువులు నింపేస్తున్నారు, వర్షాలు వచ్చి చెరువులు పొంగుతుంది. సో ఆ వాటర్ అంతా ఊర్లలోకి వస్తుంది కనుక డెలివరీ మెకానిజంలో పొరపాటు. మరి అది సమీక్షించుకోవాలి కదా. అది నేను తప్పే చేయను, నేనే ఇది అంటే అది పొరపాటు. థ్యాంక్ యూ సుబ్బారావు. థ్యాంక్ యూ, నమస్కారం. ఇది మొత్తంగా చెప్తున్నాడు సుబ్బారావు గారు చెప్తున్నటువంటి అంశం. ఇరిగేషన్ డిపార్ట్మెంట్ సమూలంగా మార్పు రావాలి, జరుగుతున్నటువంటి పరిస్థితుల్ని పునఃసమీక్షించుకొని ముందుకెళ్ళాలి, తద్వారా భవిష్యత్తులో ఇలాంటి విపత్తుల నుంచి అరికట్టగలమనేది సుబ్బారావు గారు అంటున్నమాట. ఫర్ మోర్ వీడియోస్ ప్లీజ్ వాచ్ #HashtagU.